ကြောင်းလိုက်တာပင်သတင်းသုံးဆံပြုံမူလျော်တော်မူကြကုန်သောဆရာတော်တန်ဃာတော်ရှင်သူမြတ်များရန်ကုန်မြို့လေကုမြို့လေးပြန်လေးရတွင်၌သတင်းသုံးဆံပြုံမူလျော်တော်မူကြလေရဲ့ပရိယပရိပတ်သာသနာတော်ဝန်နှင့်ဆရာတို့ကိုကုသမယုတ်ပွားများအထုတ်တော်မူကြသည်ဆရာတော်တန်ဃာတော်ရှင်သူမြတ်တို့၏ဘုန်းကြီးကံရေးမေတ္တာရေး ဩဝါဒရည်တော်ကိုခံယူပြီးတော့မြို့မြို့ပါယမေယပါနာယကလူကြီးမေအပေါင်းတို့နဲ့စန္ဒကာဆွမ်းအမအလူတကာလူအမကျောင်းတကာကျောင်းအမဘုရားတကာဘုရားအမစေတနာရှင်ကုသိုလ်ရှင်စွမ်းတရကတရကမှာအပေါင်းတို့ဤပစ္စည်းလေးပါထောက်ပံ့မှုသာသနာပစ္စယနုဘဟုခံယူကာ ရန်ကုန်တိုင်းဒေသကြီးနယ်လုံးဆိုင်ရာနိဗ္ဗာန်ကုသလဓာဏယာတပံတဲ့ဝယ်လူရှင်ကြီးများနဲ့တိကျလူရှင်ကြီးများဆေရထိတ်ထန်းနေညာအလောက်တဲ့လောက်ပြီးအထူးတရားစကံပွဲကြီးယနေ့9ရက်မြောက်တော်နေ့ဤ9ရက်မြောက်တော်နေ့ဘုရင်နေ့လည်းပိုင်းတနာရီချိန်မှတနာရီချိန်ထိတရားစကံဝင်ရောက်ကြည့်တော်စဉ်အမိပညီကိုမောင်နှမဆီတော်မျိုးတော်အပေါင်းတို့အား ဥဇင်းမြတ်ခြင်းနိရဏဝကတယုတ်ပါဠိတော်ခန္ဓာဝကတယုတ်ပါဠိတော်နဲ့ဝိသုရိမတဂရဏနဲ့မဟာတိကမာတတိပဋ္ဌံပါဠိတော်မင်္ဂလာတုတ်ပါဠိတော်တို့ကိုအခြေခံ၍ဟောကြားတော်ခန္ဓာဉာဏ်ရောက်အရှုခံနဲ့အရှုဉာဏ်တန်တန်အမှန်ငါတရားတော် ဤတရားတော်ကြီးကိုမောကြအသိမိမနာချာကြသိမိတစ္ဆာလေးပါးမြတ်တရားကိုအိုင်းချာထင်ထင်သိမြင်တော်မူသောသုံးလောကထထာတပည့်ညုံမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးဤကုန်းတော်ကိုအာယုံပြုပြီးတော့နမောတတသုံးခြင်းဖြင့်ညီညာဖြက်ပြရှ िख ုကရောကြပါအောင်စုနမောဘဂဝါတော်အရဟတော် သမ္မာသမ္ဗုဒ္ဓတာနမောတတဗဂဝါတောသမ္မာသမ္ဗုဒ္ဓတာနမောတတဗဂဝါတောအရဟတောသမ္မာသမ္ဗုဒ္ဓတာဟောသူရောနာသူပါရှင်တော်မြတ်ဗုဒ္ဓဤ အယောက်ကြောက်ကအဖန်ဖန်ဖြစ်ပြန်ဤအလျော်ယမသကြသင်္ချာပြုပြင်စီရင်ဖန်စေအကြောင်းရင်ကြောင့်လူနတ်များစွာတတ္တဝါတို့ဖြစ်လာရမှုယံဖြင့်ရှိ၍မြောသာတို့ အလုံးမဲ့လောက်ရှိနေတဲ့ခြားတာပြီးတော့မြတ်တော်ရည်ရာဘုရှင်စိတ်ချမ်းသာသလိုထိုင်၍ဟောကြားလက်တန်းတော်တရားဓမ္မများကိုအာယုံတော်ဝါစင်မသွားပဲဆက်လက်နာယူမသားနိုင်ကြပါဘူးတို့အားလုံးအမိပါညီကိုမောင်နှမဆွေတော်မျိုးတော်ရောက်ကြတော်စဉ်အပေါင်းတို့ခန္ဓာဉာဏ်ရောက်အလုံးလုံးတည့်နေရာမှာကိုယ်တိုင်ကိုယ်ကြကြာကြာနာနာ ညစာဘုရားရှင်ကိုရောမြကြီးကလည်းဆုံးမပြီးတကာလာထားတော့အေးဘုန်းကြီးတို့မြန်မာစကားဘုံမှာလည်းရှိတယ်ကွယ်နော်ငပိဖုတ်တာတော့မှဆရာမပြရင်နီးစနစ်မကြနိုင်ဘူးဆိုတော့ညမာစကားဘုံကလည်းရှိပြီးတကာလာနေတော့ခန္ဓာဉာဏ်ရောက်အလုံးလုံးတက်နေရာမှာလည်းပဲတော်ကောင်းလို့နီးစနစ်မှန်မှန်လေးနဲ့အလုံးလုံးပို့ဒါအရေးကြီးတယ်လို့မှတ်ရမယ်နော် အဲ့တော့အရှုခံတရားကိုယောဂီတို့ဝိဇ္ဇနုပြောကြားခဲ့တာ၅မျိုးရှိတယ်ကျမ်းပါခန္ဓာ၅ပါးအာယရဏ၁၁ပါးတတ္တဆက်၈ပါးစေရှုခံတရား၁၃ပါးဝေဒနာနုပ္ပတနာအရှုခံတရား၁၂ပါးဆိုပြီးတော့မှပုံသင်နည်းအပြင်၅မျိုးရှိတယ်ပုံသင်နည်းအပြင်ဘယ်နှမျိုးအဲ့တော့ခန္ဓာဆိုတာကတော့ယောဂီတို့နေတိုင်းကြားပြီးသားခန္ဓာဆိုတာကတော့မြန်မာလို့ပြောရင်အပေါင်းစု ခန္ဓာဆိုတာမြန်မာလို့ပြောရင်အဲ့တော့ဒုက္ခဒါရီတိတိခန္ဓာတဲ့
ဒုက္ခတွေပေါင်းစုထားလို့ခန္ဓာဘာတွေပေါင်းစုတာအေးယောဂီတို့ဘုန်းကြီးတို့ခန္ဓာထဲမှာဒုက္ခတွေပဲရှိတယ်နော်အဲ့တော့ကောင်းပြီအဲ့ဒီဒုက္ခတွေရှိတဲ့အစုခံတရားခန္ဓာ၅ပါးနောက်မှာဒုတိယအာယရဏ၁၂ပါးဆိုပြီးတော့ရှိပါတယ်အဲ့ဒီအာယရဏ၁၂ပါးမှာအတွင်းအာယရဏ၆ပါးအပြင်အာယရဏ၆ပါးအတွင်းအာယရဏဘယ်နှပါးအပြင်အာယရဏကပေါင်းလိုက်တော့အဲ့တော့အတွင်းအာယရဏ၆ပါးကဘာတွေပါလဲ အေးမျက်စိနာနှာခေါင်းလျာကိုစိတ်ဆိုတဲ့အာယတနာ၆ပါးဟုတ်ပါလားနောက်တစ်ခါကျတော့အပြာနာ၆ပါးကပါတယ်လေအဆင်းရဲ့အတန်ရဲ့အနှံ့ရဲ့အရသာရဲ့တွေးထိစရာရဲ့ကြံတွေးစရာရဲ့ဆိုပြီးတော့အာယရဏ၆ပါးအဲ့တော့မျက်စိနာနှာခေါင်းလျာကိုစိတ် အစဉ်အတန်နဲ့အရသာတွေ့တိစရာကြံတွေးစရာဆိုတဲ့အာယုံ၆ပါးရဲ့အာယတနာအာယတနာအာယရဏဆိုတာကဘာကိုပြောတာပါလဲမတော်လို့မေးတော့တန်တရာချက်ထွင်တတ်တော်တရားလို့အဓိပ္ပာယ်ရအာယရဏဆိုပါလေမျက်လုံးကမြင်လိုက်ရင်ပါချက်တန်တရာအေးမျက်လုံးကမြင်လိုက်ရင်ပါချက်မယ် နာကကြားလိုက်နှာခေါင်းကမွေးစိတ်နံစိတ်ပေါ်ရဲ့စားစိတ်ပေါ်ရဲ့ရာနာကောင်းစိတ်ပေါ်ရဲ့တွေးတော်ကြံစိတ်ပေါ်ရဲ့သန္တရာချင်းပဲအဲ့တော့အဲ့ဒီသန္တရာကလွတ်ချင်ခန္ဓာပေါ်ပါရောက်မှာအဲ့တော့အာယရဏကယောဂီတို့ဘုန်းကြီးတို့သန္တရာချင်းပဲဆိုအဲ့ဒီအာယရဏကိုသိချာချင်းပဲဆိုရင်ဒါရှုကံတရားပါဒါတရားလဲ အစဉ်အတန်နဲ့အရသာတွေ့တိတဲ့ကြံတွေးစရာအာယုံလည်းမပေါ်ဘူးလားအဲ့တော့မြတ်စွာဘုရားကယောဂီတို့ပဋ္ဌာန်းပါဠိတော်မှာဗာပြောလဲဆိုတော့ရူပါယရဏံသကုဝိညာဏဓာတုယသံသမြုဒ္ဒကနိစ္စဓမ္မနံအာရမဏပစ္စေနပစ္စယောကြားဘူးလားနော်အိမ်မှာလည်းရွတ်နေတာဘုရားတို့စာအုပ်ကြီးတွေထူးထူးရှေ့ချပြီးတော့ဟုတ်လားတတ္ထာယရဏံသောတာဝိညာဏဓာတုယသံသမြုဒ္ဒကနိစ္စဓမ္မနံအာရမဏပစ္စေနပစ္စယောပြောဘူးလ
Vipayana sattu vinyana dhatu yadrāna. Nyalaunne sinarai bhajipo. Arābhyora, arābhyora, nyazipora. Olāya. Vipayana sattu vinyana dhatu yadrāna dhamyodakāne sattamāna. Arāmana pasena pasayo. Pradrāna, nyalaunne sinarai bhajipo. Adhāna nāna dhaya. Kola nirimya vidrāna miyayala. Pātayāla. Pātayāvali. Tishalo, tishalo. Yalone is not a bazi bo. Then another dying. Yenze baboula. Jazze. Nanze. Saze. Yana kaunze. Tito chensize. Tumyatan the la mimitanala. Tachala ayeranala. Pachem. Andra chem. Pachemele. Or I did under a chitted at yao. ตันตระฉิระเตตะยาเวหลุตีถาวุหลุอัมมะหลุอะตะชาหลุตียะมะลาชุกันเตยาหลุตียะมะบะดูฮ้อราเลยพะยาฮ้อบะดูฮ้อราราเลยอะรอเตอะริชุกันเตยาอายตนะ 12 บาหุ ပါဘူးတဲ့ဘုန်းကြီးတို့ဒါပဋ္ဌာန်းတင်တဲ့စာပေမြတ်မှာကျတော့သူကလင်္ကာတန်ပေါက်လေးနဲ့သွားတယ်အဲ့ဒါဆိုတော့အဖျားဟောသည်ဓမ္မခန္ဓာပါဘူပိုင်ဉဏ်ဖြုတ်၍ကြည်စမ်းပါမြင်သဘောမြင်ထမြင်သည့်ပရမဟာရူပါယုံအာယုံပြုလို့ချက်ချင်းလည်းငင်းချက်ချင်းဖြစ်ပေါ်လာတဲ့ပဋ္ဌာန်းတင်လို့တင်တာပေါ့ယုံနံခန္ဓာတတ္တာဇီဝသုံးစိတ်လူသာ ยากตะตบาวะอมัมมะกวาอิตยาโกชุมัจจาลีบาสาระอะลุเตนะอะตะรองโนญะลุงเนี่ยสระดะญินสิทธิ์ปอลาได้แต่มางาปาละพะย่าฮ้อที่ธรรมขันธาบากูบัญญะชุ่ยอยู่ที่ซ้ํามากูบัญญะเนี่ยฉิเล่มั้ยตะรองโนยญินดัดเนี่ยตบอลีเว้ยสิเด
Adabarilai. Mientabong, mientak, mienti para maha, rupayo ayong piulo, cacin langin, cacin pipola. Pecahlah yonan lai. Yonan kanabana bale. Kanangawa jinjong no baneba. Iyabyo kanangawa jinjong no baneba. Yonan, yogiro yonan kanama paubia ula. ตัวเดียร์นั่นเดียร์ตัวยาริอุรุกุสิยาวเนี่ยตีเดียร์อะไรอ๋อยัดดาวลีตะขั้นน่ะอะไรเอายาคนลิ้นเนี่ยเดียร์นั่นตั้งกูทัวร์บุชันดาลูกอะไรดูดูจันทิสิกดูยานากาวสิกตัวกันเอาไปดูอะไรกาวเนี่ยดูดีจะอายุเนี่ยดูมันตายยาวละอ๋อปูลาเรสโรจอกิโรเดียร์นั่นเอาละเดี๋ยวมึงสิยาวเนาะมีอะไรมาลาวที่อ่ะดาบูดาเนี่ยนี่ละเว้ยอะไรอ๋อเบ็ดมาลีเนี่ยปูลาปูลาบาดียาเลย ไม่มีตัวอะไรช่วยบาดยาเลยอะไรบ้านเนี่ยเนี่ยจีอ่ะกูบ้านเนี่ยเฮียพี่บ้านเนี่ยเลยแล้วอย่างเมื่อสัปดาห์ก็กูบ้านเนี่ยเท่าอยู่จีจะมาเมียนตาบ่เมียนจันเมียนที่ประมาฮะรูปายุ่งอายุพี่ลูกเช็ดเช่นแรงเงินเช็ดเช่นเพียบพอละยาวนานขนาดอะไรบ้างบ้างนู่นตัวอ่อนก็ขนาดมาพอละเลยยาสีน่าน่ากังเลยอ่ะกูสิวันนี้ยาสีจ้าสีน่าดีสัตย์ยานากาวเลยดูดูจันทร์สีสุด เราก็หนุ่ยงาตุระบะยาวจ้าไม่มาอัตลิบยาวุ่นยังกังปอร์ละขันดาปอร์ละงาสุราปายเอล่ะยาวจ้าไม่มาเนี่ยตัวดาวุ่นยังน่าดูยาแต่ถ้ามีโอกาสเนี่ยสัตว์มาเนี่ยอารมณ์น่าเป็นสีน่าเป็นสีโอ้ลูกหัวเราะยาวเนี่ยขันดาตัดดาวสีว่าต้องสีลูดาพยายามดีทำไมขันดาว่ากูไม่ยังทุ่ยจีจัมบะ จาดบ่จาดจาดีปรมาฮะคิดซ้ำจาดบ่จาดจาดีปรมาฮะจาดจาดตัววิสิลุปะพี่ด้วยจาดจาดจาดตัววิสิลุมาจายาวละจาดบ่จาดจาดีปรมาฮะสรุปจาดร้อนจาดจาดตัววิลีย์งาลาตุลาตับอเทคานาลาตัววิลีย์ล่ะแต่เจ้าจาดบ่จาดจาดีปรมาฮะ ตัดใจเอาอายุพิวโลเช็ดเช่นแรงเงี้ยเช็ดเช่นพิบพอละจาระเด็ดตัววิลีมาพอละอะไรจาระเด็ดตัววิลีอ๋อจาระเด็ดตัววิลีบาลาลุติเลนรัชลันเนี่ยอะไรอ๋อจะไปตรวจหน่วยจะชาลายยูนังคันดาแล้วเจ้ายูนังคันดาสุจิเลวาเล่ยูนังคันดาอะไรมางาบาดละยาวจ้าไม่มาพวกกูตัดดัวอะไรแต่เรื่องลงยันต์นะบุฟันไม่ดี ยูนังกันดาตัดดาจิวาตงสิพิจารณาว่าอัตลิบยาจิวาอักขมบ่าวลูกเปล่าจาระเดอชูกันเดียร์ดีอาเวจาระตัวเจ้าละพระเจ้ามาลุยยูนังกันดาตัดดาจิวาตงสิลูตาอภิยากระดาลว่าว่ามามากว่าอิเดียอุชุมาจาริบาพระเจ้าละชูกันเดียร์ละกันนายเรนังกันนาวิญญาณนาดาดุยาหอดร้อนุก้าวเนอเนสุบุมาเวปยุสินะเนคันนัยดีเล เอาดาบิวสินะเมย์ดาชื่อเนี่ยเมย์ดาบาบิวสิเวียนยาบิวสิเวจำไม่บอกกันหรอกดาโยกิโรอุจโนมาดาคานาโกบิวบินบิโรเลียร์อันนั้นสิเอ๊ะแต่ช่วงนั้นจะเราไม่เข้าใจมันเราเนี่ยแหละชินซีกุยฮิโร่เขาก็เลยไม่รันแน่นอกมาเข้าเนี่ยอันนั้นแต่เขาก็เลยเราเข้าเนี่ยยิ้มไม่แน่ใจเรายกิโรกุยโรว่าอันนั้นยาละเนี่ยโอ้เข้าเลยดาที่นั่นลิเชนเลยดาเต้นเต้นลีเวดูลาละดูจะเลยดาเข้าเนี่ยอันนั้นยาละเนี่ยตุยยกิโรกุยโรว่าดูจะเนี่
ဒီလိုပဲလေလို့တိတ်လိုက်အဲ့နားမှာလည်းတက်လမ်းပြတ်တယ်မသိရင်နောက်ကနေခုနှစ်ဆင်းမြင်တန်းတယ်မသိတော့အလိုချင်းတယ်မသိတော့ပါလေလားအော်ဘုရားတို့သင်တန်းနဲ့ပြောမသိလို့ဖြစ်ချင်တယ်မသိလို့ပါလေလားရရပြောမသိလို့ပါလေလားအဖြစ်ချင်တော့ဖြစ်အောင်လုပ်တယ်ဖြစ်ချင်တော့ပါလေလုံးတော့မဖြစ်ဘူးလားအဖြစ်တော့ပြတ်တာပဲဒါစကားတလို့ပြောတယ် မသိလို့ဖြစ်ခြင်းနဲ့ဖြစ်ခြင်းတော့ဖြစ်အောင်လို့ဖြစ်အောင်လို့တော့ဖြစ်ဖြစ်တော့ပြတော့ပြတော့ပါပဲမသိလို့ပါတယ်လေဖြစ်ခြင်းဖြစ်ခြင်းတော့ဖြစ်အောင်လို့တော့ဖြစ်တော့ဗာဒိသနောက်ဆုံးဒီထဲသွားတာအဲ့တော့မွေးစိတ်နန်းစိတ်လေးပေါ်လာတယ်ယောဂီတို့ဒါလေးကမြဲရလားခန္ဓာယရဏကာနာဝိညာဏဓာတုယသန္တာညောတကနိစ္စဓမ္မနာအာရမဏပစ္စေနာပစ္စေယောဘယဟောတိဓမ္မခန္ဓာပါတိရိစ္ဆာယာကြည့်တ
ြည့်မလဲအဲ့ဘာညာနဲ့ကြည့်မလဲ
Mien ne sika da cha la sukan dia la. Cha re sika ba dia. Mui re ne ne sika ba dia. Ba nyen ne ti yam. Aro nan ta bo nan dan nan di para ma ha. Kan a yong a yong piu lo. Cha chen la ngen cha chen pi bo la. Mui re da ta bo nan da da ta bo yo ki do pi lo kan a go ma ma bo la. Ara da cha la a ye ra na. อ๋อมวยได้แต่ตะบอนนั้นได้แต่ตะบอไปเลลุอชุกันเตยาโกอชุกันบอมาติเห็นเนาะยกิโรนอกก็9เซียนเนี่ยมาดำมุไม่ติเนาะล่ะนานนาริก็มวยดาริก็ชุกกุมิอกูไรจ้ะรอยกิโรอมวยดาเนี่ยคันไหนล่ะไอ้จ้ะตะชู่ตรองโนพยาบ่ดิตั้วจีเลยอะไรไปเม็ดสวาพยาอย่างตรองเนี่ยมวยดาญีดิท้นท่าดาตะหยอกกะลาดามวยดาตะทุบนอกตะหยอกกะลาดามวยดาก็ต้องทุบเอาตะหยอกกะลาดามวยดาก็คนะทุบไอ้ลุต้องหยอกล่ะมวยดาก็ท้องเนี่ยเสร็จแล้วสิ พระญาณสิรุโดจิเนี่ยตั้วจิตรองก็หนูมีบุญเนี่ยตัดออกมาแล้วเฮากะล่ะญาณมาบ่าละหลูเดลุบบ่เปล่าบ่าได้นานไล่ดาเมษวาพระญาณสิรุเค้าเนี่ยนานแลไม่เปล่ามวยแลไม่เปล่างုတ်ตุจิณีบุกังกูรอสรแต่งုတ်ตุณีชาเลยดูสิรุรอดิเฮากะล่ะญาณมาบ่าละลุจินะลุดาล่ะพี่รอดูหลูเดเนี่ยดิมามวยเสิกนานเสิกปอมมาเนาะอชุกังกูชุกังลุบ่เมียนเนาะพระญาณตั้วได้เยลุเอวิปั้นลุมวยจินะสรอ ตะเนลาตะมีอ่ะตะเนลาพะยาโหยะตับเป๋บี้ตับเป๋เปียนเนาะซาวนุ่ยนี่อัตตะกะ45เนี่ย96ซะ46กว่าล้านน่ะ45 96น่ะกว่าล้านเอากะพะยาสิ้นลุ่นนักขันกูพะยาอีล้องขันอ่ะพะยาเอาแท้แล้วหมูอะย้ายล่ะ9เนี่ยน่ะพะยาดิตั้วจีตรองเอาหนูอะย้ายจีเว้ยตะเนนกระเนนล่ะไอ้งาบรุจาไปตั้วจาสนิอะยาหุอะสงนี่ล่ะเว้ย9เนี่ยตาตะมีเนี่ยพะยากูตรองเอาหนูตะจันนึงสุยีมะตับเป๋อูล่ะ ဒီတိုင်းအောင်ချွေးတော်ကိုဘုရားကုန်းတော်ဘာသွားကြည့်ရေလောင်းနေကြတာဘုရားလောင်းနေဘူးကြီးတဲ့လူသားဆိုအပူချက်ပြီပေါ့ဟုတ်ကဲ့လားအဲ့ဒါဘာပါလဲဘာမပါညံဘာညံမရှိတာကိုယ်ပိုင်ညံဒါကြောင့်ကိုယ်ပိုင်ညံချုပ်၍ကြည်စမ်းပါဟုတ်လားနန္ဒဘောနန္ဒနန္ဒီပရမဟာကန္တာယုံအာယုံပြုလို့ချက်ချင်းလက်ငင်းချက်ချင်းဖြစ်ပေါ်လားတခြားလားယုံနဲ့နန်လားအလုံးပြောယုံနံခန္ဓာ อัตตปาทละยောက်จ้าไม่มาปาทละปกโกตัตตวะปาทละยုံนันขันธาตัตตาสีวะตုံสิทธิ์หลุตาอภยากตตบาวะอมัมมะกวาอิตยาโกชุมัจจะเลยบาอ๋อโพธะบายรณังกายวิญญาณตาตุยาอ่อรัตตายรณังสิงวะวิญญาณตาตุยายานาปริตัยตะคาติจ้ะรอก้าวเนี่ยอยะตาลีเนี่ยตุยซ้าลุอสิมะเปียุล่ะเอ้ยโยคีตะจ้ามะลุ ซ้นสินญะเนสินญะเนยกิโรอะไรอิติสาวะอเมเมโกลุเยมะจวนละปะเยสินปิภูจิงกามะต้องซองมาดาแท้เปียวละซ้นสินญะเนคามายกิโรเมเนมะสินญะอูล่ะอิติสาวะอเมเมโกละปะเยสินละปะสินอละจิงไอ้ตั่วต้องซองเนาะบ่ป่าวลุสินญะไกนาละปะเยสินปิภูจิงกามะต้องซองมาดีพยาตัสสังอิโกกังนี้ชีอองติละยะอัตตะญาตะมะโมปัญญาพยาตาสาจิตนะปยาโกจิตมานายสิเวรณาห้องติมะผิดเสียยาป้ายเมลิขะเต็งปิกุ อภิเษกอ๋องชั้นมีอ๋องฮู้ยีมันต้องส่องมาตะดิหล่าไอ้อ่อซ้าตอกบ่มาตะชั่วตะรองอ๋องหล่าไอ้งะปี้เนี่ยတွေ့တော့ไจ่တော့เมียๆซ้าเลยဟုတ်လားဓာတ်ပေါင်းเนี่ยတွေ့တော့เมียๆซ้าเมียๆซ้าတော့ตุยตุ่တယ်ตุยตุ่တော့เปลี่ยนยอเพ้เปลี่ยนล่ะไอ้เปลี่ยนล่ะဟုတ်လားอัตตัญญาซ้องสรว่าไม่ရှိหูล่ะนี่กันซ้าลงไม่ได้อู้ยกิโรบุญญีโรขันธากูอ่ะဟုတ်လားไอ้ซ้าเสียเนี่ยတွေ့တော့ก้าวหน่าเนี่ยတွေ
senjana senjana macam guru pun itu pun berlalu. Pakai dua jen dari sen, dua jen sen ni, dua yunyi, dua jen dua gay dari saya sulai mereka, dua jen sen, dua jen nayo, dua jen cok, hongnya macam area berita jalan dia ikan ni dah wen sahau gula. Sagai sa jen dari sen, sa jen sen ni, sa yunyi, sa jen sa gay dari saya sulai mereka, dua jen sen. Sare kah malah tadi ini dong zaman tu gula, panai dong zaman. Jadi lo tadi ni dong zaman lah. Pakai ti dah beno, pakai ti deh no. Tapi yo no parom eh, hala. Atau dia tu aja dia utai ngasung ni. Hala, nak cari cerita siapa tu lah songkong ya. Hello, ni ni dia cakap dia pion ni lah, ni dia jizi ni dia pion. Cai lagi dia pion lah. Oh, macai bukan ni lah pion. Cai bulu pion ni lah, macai lagi ya dia apa kau jalan? Pion. Pion ni mah sabit dia hor dia kau jalan.
ဟုတ်နော်အခြားသောယိတ်တာဌာနကယောဂီတယောက်ကဩတဲ့သူတို့မဟုတ်တရားနာရတာတဲ့အမိဖြစ်တဲ့တရားနာတာတရားနာတာစင်ကြီးလေးတဲ့ကြီးလေးကြီးရတယ်အဲ့လည်းမငိုက်ဘူးတဲ့အဲ့တော့သူတို့တရားသက္ကံတောင်းဝင်အောင်မယ်ဆိုခြားသောဌာနကယောဂီရသူဘုဒ္ဓတအလုံးကဘုန်းတို့ယိတ်တာမှာတရားသက္ကံလာဝင်နေဗျာမဟာစီယယောဂီလေးပေါ့နော်အဲ့နဲ့တို့မဟုတ်ယောဂီတင်တဲ့သူတရားသက္ကံဝင်ရော အဲ့နဲ့နောက်တစ်ရက်ကျတော့ဘုန်းကြီးတို့အပ္ပမာဒတော်သင်္ကန်းရေးတာဒါကျင်ဘုန်းကြီးတို့ရဲ့သာသနာပြုမေတော်ကြီးပေါ့နော်ဒေါ်သုတမသိန်းကြီးတဲ့ပြောလဲမှာအပ္ပမာဒတော်သင်္ကန်းရေးတာဆိုဘုန်းကြီးတို့အခုရန်ကုန်ရေးတာလို့ပဲဖက်စလာတီအပြည့်စုံတယ်နော်တကယ်ဟိုတယ်အဆင့်ရှိတယ်အဲ့ဒီရေးတာကြီးမှာအပြည့်စုံယောဂီတို့လည်းစိတ်ချမ်းသာတာထားတယ်ပြောလဲပြောလဲရောက်တော့သွားကြည့်ပါနော်အဲ့ဒီ
ဒီလိုမှမရလို့တာတော့ဟာရဘောဒနာများကိုအလုခံဘုံမင်းသုံးဆောင်နိုင်ရအတွက်ဟာရဘောဒနာဆောင်တော့ကြွားလန်းကြရအောင်ဆိုတော့သူမဟုတ်ယောဂီရာတည်တဲ့အတိုင်းနောက်ကြတဲ့ခြေတော့တစ္စပောက်ဟလာဓမ္မယုံနဲ့ကထွက်တယ်လို့တပြိုင်နက်တည်းရုပ်ရှင်လိုမတိုးတာကံကောင်းတော့အဲ့တော့အာကိုယ်ဝိုင်းနေရပြည်နေအဲ့မှာအတ္တစဆက်ရောက်လာတဲ့ယောဂီကြီးကမှာဓမ္မယုံနဲ့ကမထွက်ရဘူးကိုယောဂီရဲ့၆ရောက်တော့ဝ
lande, cuare, lande, ari cuare lande ne, utaya ngaya ku saat minta bagian kau itu ku nama yau deh. Silang a silang dalam nauja, karena utaya ngaya ku saungsi ari. เทคนิคสิ่งเดียวกันเราสั่งยาออกมาตรงนั้นเนาะรัตตายรนันเสวะวิญญาณนาตาตุยาสาธิสาธิตาลิบโยจันโลประชาเดียร์ลาชูกันเดียร์ลาตาหนัวทำไมจะไปกันกูมีงานยากก็ตัดลามไปเพื่อนเราดูมุกุยกี้อาสาตาวิทูเฮบิบิโรสั่งนี่เลยว่ามาบีเนมุจวาเรนเดลูรูราจิเลยเราเปลี่ยนมาลูกว่าสั่งจะไปกันกูมียาวละ ไอ้ดีเนี่ยคนยูโรสกีเนี่ยจุ่ยเลยงาเห็นแต่ยาวกูต้องโดนบ่เนาะอะไรซะเนาะว่าต้องโดนโดนตลอดเช้ายาวตลอดเฮียงอ่ะเสร็จตรงเทียนอะไรตอนนั้นโดนเลยเสร็จตรงว่าเดี๋ยวงาเยาว์กัดตลอดสกีจะคงตัวเองไม่มีชีวิตอะไรต้องโดนเลยเนี่ยเจนเนี่ยเฮียงอย่างนี้เนี่ยเจนสมัยองค์เนี่ยตุ้ดเดียวเรียนเช่นนี้มาเศร้าเดี๋ยวบู๊เดี๋ยวว่าป้าว่าก่อนไหนว่าเราจะถ้าในตัวป้าว่าเยาว์เราว่าป้าว่าไปเยาว์กัดสิเดี๋ยวเทียย
ကျန်တဲ့ဟာတော့ငါရောက်တွေ့လိုက်ရအောင်အဲ့တော့ဘာလို့လဲဆိုတော့ရောက်ကြည့်လို့ရေတော့အဲ့ဒီကျန်တဲ့ကြုံသုံးတုံးနဲ့ကျန်တဲ့ဟင်းနေတော့ငါရောက်ကဝူစားမြသာလုပ်လိုက်ကြဟာဟိုကကြွားတယ်လမ်းနဲ့ထဲထဲရောက်လာသူတို့နားရောက်လာမြင်လိုက် ဘုရားတယောက်ကပြောတယ်အသာနဲ့အသာနဲ့မသိချင်အောင်စောင့်နေဟိုကဝင်ထိုင်တဲ့သူကမသိချင်အောင်စောင့်နေရငါးယောက်သာတိတ်လဲတာနော်ဒီတို့မဟုတ်ဟိုကဝင်တော့တိတ်ကလူခိုင်းဟင်းရရှိသေးလားဟိုကကြွားတယ်လမ်းလှုပ်တော့ထိုင်နေထိုင်နေထိုင်နေထဲနေထဲနေထဲဟင်းရရှိသေးလားသူ့မနဲ့တူစားလိုက်ရမရှိတော့ပါလား ဟုတ်ကောင်မရလေရာဟုတ်ဗျာနော်။ဟင်းရရှိသေးလား။သူ့အမှတ်လေးလူသူစားရှာမရှိတော့ပါလား။အဲ့ဒီနေ့တည်းရပြီးသွားတယ်။တခြားစိတ်လားစားစိတ်လား။ဒါလည်းမိတ်မှာသူလို့ပြောရသေး။ဒါနဲ့ဒုတိယတည်းရထုံးစံတိုင်းယောဂီကသူကသူ့အမှတ်လေးနဲ့သူသွားတာတော့ဆင်မရင်သားလေး။ဒုတိယရလည်းထမင်းနဲ့အင်းနဲ့တူအောင်မစားအောင် ကျတော့လာတော့မှတော့ဝါဝါပြူပြူလလပပအသားရည်လေးလေးငါးရက်လောက်ရှိတော့ကမ္မထမ်းရုပ်ပေါက်လာရေးတာဝယ်မှာကြော်မကောင်းကြာမကောင်းအရင်ကြောက်ကြတော့ဘလောက်ပဲတရားကိမ့်မှတယ်ပြောပြောမရတော့အဲ့ဒီယောဂီကသူစိတ်ကူထားတာလည်းနောက်ဥစဉ်တို့ပြီးတော့ပြန်ပြောချာဒီနေ့ဟင်းကြံကြံအင်းမကြံတော့ငါ့ကိုတရားမကိမ့်ဘူးပြောပြောဒီကောင်မကြီးတွေ့မယ်အာ
Ani ni aja uji ya berita ya. Cewa ada yang guna channel ni uji dia. Sah ni jah cang mama dia tu ebi. Caw yang miao ni. Benar yang miao. Di luar ni bawa ngaji caw yang dia lai. Sah ni jah dia ni lain tu era. Siapa yang siapa jauh miao no. Karena sah tak abu hang ni kan di dia. Puyok dia ni Thailand ya. Bahkan ada Thailand ya. Hei, apa sih lau tu ebi? Tapi tu mahu yau dia, mahu dah lau ini tu ni ane macam tu. Hansang orang tengok orang macam tu. Wah Thailand dia lor, jangan lagi sah sahu ya tu. Jadi lor hei apa sih lor? Ane di mana amaru amaru di mana? Macam apa jangsa? Amar macam tu kau ni. Amaru kau ni, eh biar lihat. อะไรเฮียอะไรจะมาหนีได้หนีได้เนี่ยจีนหนีได้อะไรจะมาไทยนั่งไทยเนี่ยจะมาด้วยเที่ยงกลางดับปะกับมันจะโน่อะไรอามารุที่กิสับลูกบีโอ้ดาราโอ้เดลี่เนี่ยพุ่งพุ่งดูพุ่งพุ่งยีดูพุ่งพุ่งกีตาร์ดูเต้นอะไรลีเนี่ยไอ้ยาอารมณ์เพี้ยเพี้ยชิวมาเขาเดินเนี่ยต้องจ้า แล้วจีนออกมาจีมังเขาเลยโดนสิแล้วเราเหยียบกี่อ่ะเขาบุรีเดชินุเอลลุลุมีอาร์สาระตอนที่มารู้นี่ร้านนี้เดชาเฮียพี่จ๋าเฮ้ยส่งวันนี้เลยร้านเนี่ยพี่ยามพี่ลุมีอาร์ไอ้ยาอารมณ์พี่ยามพี่ลุมีอาร์เตียนอะไรได้ใจสั่งใจแบบนี้ฉันเราเนี่ยเดชว่าเราบุจินเนี่ยจะเดียดว่าลาวิเราอันนี้เรียนสั่งเนี่ยเนี่ยเล่าเนี่ยอุดะตะขาเรเดชไม่ยินดันเนี่ยก็อะไรเล่นเนี่ยเล่นเราก็วันนี้ก็นี่ละแคมป์บอร์เลย พวกนี้เต็มที่ได้เลยอย่าอารมณ์ขี้เกียจชูเลยอ๋ออย่าอารมณ์บาร์เลยไปหาบัวลาบัวลาบาร์ชูเลยตุบิวาร์เราหูดูรู้ไหมเราหูกามาสิงตัวเราโอ้ยอย่างกี้เดียวอ๋อดีลูกหลานเชนวะเด็กสาเด็กพวกกูได้ในกูกันคัมบอร์อันนี้หูกามาพวกอะไรก้าวเย่เนี่ยมีอาซาบ้าก้าวเย่เนี่ยเนี่ยซาอ๋อซาตาบอกมายาตาดันนะมาโบจินเฮนุบิวาร์มาดุย โอเคเลยรัตตาเยรนาเซวาเวียนาดาตุยาแต่ดามโยรกาเนนซาธรรมานะอารามานาปิสีนาปิสโยพยาหอดีธรรมะขานาวะปัญญาเนจิมงูเจนาวะกูปัญญาลีดองไม่ปัญญาเลยซาดาโบซาเดซาดีปรามะฮะรัตตาโยอายุบิวโลเชชเชนแรงเงินเชชเชนเชปโอลาโอซาเดเดตพอเลยรัชลาขันดาลัย ตัวชาล่าชูกันตัวยาล่ะก้าวเหยียบยามยาซาก้าวเหยียบมาเลยเลยใจเหยียบยามยาซาใจเหยียบมาเลยมันใจเหยียบตัวชูอัลลาดีเดียวฉันมาดูอะไรอีกมาเต็มเต็มเลยซาลาห์นี่จงนุ่มโยยาออกมาตัวเดิมมาเนี่ยดีมาเนี่ยเต็มเต็มเลยลามันเริ่มเนี่ยไม่ยาว แต่ลูกสาวบาปที่เธอจะมีบาปที่อยู่บริบทตาเบี้ยวเหมือนน้องขโมยของมาเลยขาดจังเลยโยกิเดียวก็ลงว่าตามมาซาเลยลูกจะตาโยกิถูกติ๊กยูใส่บาเลยเบ็ดานาบีเบี้ยวกันเลยเราไอโยกิเดียวกันละจะมาอะไรจะตาเล่มสาวงาเล่มสาวแต่ลูกสาวแต่ลูกสาวก็หัววิญญาณว่าจะอยู่แบบเราสาเป็นราชาละ ก็จะน่าตรีใจแต่ตลอดสายกูดูไม่ยากแต่ล้วนี่ได้เลยเจ็บอยู่มาตรีใจแล้วเนาะแต่ตลอดสายไปเลยก็คือพูดยิ้มไม่แม่ไอ้ยักษ์กับบาลล์เลยเจ๊เจ็บพี่ไอ้ยันเนี่ยมีเด็กสองเด็กจ่อเลยอาลูจ่อเลยอาเมบีอาเลยยาลันนี่แบบแต่ตลอดสายเราดันนี่แบบยาวจีโซยาตมาเลยยาวได้จ้าล่ะ ก็เลยเจ้าชะนากาตรีใจยศว่าพยาสิกรมยักษ์กันเลยจูมชีเดตตัดตลกกิสัตย์เท่กุมหอกเกะมาดาพยามหอกเกะเราพยาหอกเกะมาลุลุลุกลุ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 
ဖြစ်ချင်တာအဖြစ်ချင်တယ်မြင်စိတ်ကြားစိတ်နံစိတ်စားစိတ်အကုန်လုံးမြတ်စွာဘုရားဘာလုပ်လဲသူကြည့်တယ်
ညစာဘုရားဘာတွေပြောလဲသူနားထောင်ငင်စိတ်ချစိတ်အာဘုရားရှင်ကိုရောမျက်နှာမှာဘယ်သူတွေကဘာလူလဲကြည့်တယ်မုရိဒာပွားမယ်ဆိုဘုရားနဲ့အမျိုးတော်တယ်ဆိုဘုရားကိုညာညွတ်တာလူသူပြိတ္တလေးပါးကြတယ်မှာဘုရားရှင်ကိုရောမျက်ကိုရှင်ဘုရားနားတော့တဲ့ဟောမျက်စွာဘုရားတပည့်တော်တန်ခါအုပ်ချုပ်မယ်ကြည့်တာအာအဆင့်မှမရှိတဲ့ပုဂ္ဂိုလ်သူအုပ်ချုပ်မယ်ရှင်တိဝရကအပြီးတော့ယဟန်တန်ခါတော်တွေတဲ့
Nabi dok, yang tanggal itu, tapi kita long tengah tung cewek ni ame, terus apa ni tu, nanti tengah ya aku pun itu buat hari tengah tu jauh, apa ni ame, nabi dok mak, songkan sahame, pensum melayau, mana ceci, lija, ada cia papi oleh sebab, tetelu pen sahame, sahau ni tetelu pipen, yau tu nabi dok, tetelu, senti orang kap, yau sab, palu kau lah. Biar biar balu kau le, berdua abshaul, berdua shaul. Yang suap yang lakukan ni cina, ada ngajar lo, jom sih lo pecah dia. Tidak biar macam apa lo. Jangan tengah hari itu, tapi dalam tengah dong ni ni dia ni, jauh gitu. Kalau wajud tengah ni kau kau yang awal. Pihak kau mabiu, tu tahu ni kisah. Apa yang lu benci ini, ah, cincin saya. Kalau awal lujan mereka buat boyan jino, mereka dekat dekat mari, kalau dia pun jero lujan ni, tengah lulu mian orang, dekat lupa aku juga. Tapi dalam tengah tu ni, dia aku mabiu. Tua ni dia mereka susah baju, kalau dia tu ni, aku bunga tu tengok kalau, kalau dia tu dia lah kaya biasa. Kek mukul sura, tua mah punya ni dia tahu lah. Kek kalau dia ada yang kamu jibo ya, asyik dia orang kat tang sulu. Tengah romya, you meniak bu, tawen niak mesin, jadi punya, jadi aku tanya hobi ane, taw sura mukul biar, nampi yang mana biar lah, biar je. Yang kau ni mukul ane tu main cawal aje. Kalai, aku dia lah aku biar tu ane biar lah lain ni nama ada jadi bima, aju si lah, ni alam kengai bu, tapi romah, taw jang meniak mereka, alu kisah ni aku pun lembut dulu, kemarin di tatah naro jadi. เราก็โน้ตมาเส้นส่วนคนทั้งบ่าวเลยจ้ะจำสีนี้ละแต่ตัดลูกกิสานเลยจูมันมีอะไรด้วยอันนี้งาจัลเลยอาชีพเดียวกันต้องสูงเลยจ้ะงาจัลเลยพยายามกันจูมันสีเดียวกันเป็นช้าแต่ไปดูลงแต่งงานตรงเนี้ยเพี้ยกว่าอะไรมันอยู่เนี้ยมีว่าจะมาเนี้ยฮะเพี้ยกว่าส่งงานสามเมกว่าส่งงานไม่สามเลยส่งงานเราสามดูดอเป็นส่งสีไลค์ไม่รู้บ่งการสีไลค์จ้ะเสียรู้ว่าเนี้ยสอบยาวขึ้นอยู่กันเข้าเลย ส่งขันแม่ซ่าแม่เด็กแกตรงนี้โมกุมาเนี่ยโมกุมาโมกุตัวเรามาส่งขันเนี่ยก็คือตัวที่ยาลาฮอเรียมันเนี่ยเรียนโมกุส่งพยัญชนะเสียงก็จะเรียนไม่ยากซึ่งอาจจะจูมชีดาเป็นยาละเลยแต่ช่วยยาเรียบริตรัยแม่แต่ยังทิ้งยาเป็นจูมชีดาจังเลยยาอยู่เลยแต่ตัดลูกกิสายากรมยากรมชาวดอกให้กับดีว่าเดทหายาเมียนกว่าเนี่ยตัวมีอะไรซาบีอะไรดูมีอะไรกับงาพยัญชนะเพื่อยาเดือดรู้ยัวละ สาธารณประเทศมิได้รีลามาพิจารณาว่างาพยัญชนะเพื่อสรุปยากรมยากาตัวงงงันนั่นหมดเลยดอกดิ้งยันเดียร์ยามาชีเดปุกตัวเราเลยขณะงาบายุ่งนั่นนะบ้าไอ้เรื่องนั้นสันนะบ้าช่วยกันเรียนยิ่งใจจ้าดิ้งยิ่งซาดิ้งลักเอาหนูปุ๊บไปดมมาตีรอบุลูใครเนี่ยมีเรื่องลุ้นเช่นฮาร์โรเช่นเดียวกันยักษ์สาวพยาวยันยูทาร์เลยน้าหูเตี้ยพิวระดิ้งอะไรสาจิตน้าส่งเช่นเดียวกัน เช่นแล้วแหละเงี้ยจ้าทำไปบริจาคทำไปไปเลยเราสาธารณประเทศเราตัดลูกสุดละก็ดูว่าได้อารมณ์นั้นก็ได้เช่นเดียวกันกับพยาวตั้งทำไมยศว่าพยาวไปช้ากันเราจะช่วยอะไรเรื่องอะไรตัดลูกสาระเราเรียนว่าใช้ตามมาโยกิโลกะอัตเตมุลูกเรียนว่าจะช่วยอะไรติดโยกิโลติดไม่เจ้าท้าว ฝรั่งจ้าบิดาไทยจ้าบิดาติดตาเลยลุงไม่ยาวโยกิโลเพราะสานายสามาสานายกู้สิ่งนั้นกูตัวชาติถานาเรียมแต่ตลอดลงว่าเปลี่ยนไปอารมณ์เปลี่ยนมาปีละเลยพยายามเขาได้มาบ่าวทำไมเช่นเช่นเช่นจะมาอีนั้นมาไกลไหนมาสานะอะไรที่จะบอกเขาก็เลยแกวัดตาดูรู้จีเรมาสานะแล้วกันอเมริกาดูรู้สิลูกมาสาว
lakukan ni. Negeri ini masih ada dalam kau. Okelah, ke arah cahaya sahaja lah. Lo, ni sih jadi ni sih sahaja. Lo, yang nak kau sih, pada bayar ni kaya, awenya nak tadu ya. Tanpa itu dah lensa zaman, arah mana bersih nak bersih yo. Payah hari dengan kena, kau banyak tu biji. Kau itu pun itu kena kau ia. Tadi dia ayam ni, mew mew sila sila. Lo. Amiudahan ni, amiudami tu di sana ayong a, pobi pora a, amiudami ni pobi lo pora. Alu wesi si, tak si amiudami nada yogi lo pakai cik. Alu mengan ada si, tu amiudari, oniri, shua te shua. Shua barang. Sedek kalau aku terdesi, tetap lawu lo ya. Yang lo dulu ala kaya, kuba kamu bawa. Oniri le perih dah, perih dah perahu niam niam tayau me. ก็เลยเราจะเทเรวุฒิเอาไม่ได้มาได้ยาวเลยสิโลก็เลยแต่ยังก็ยกอยู่ยังก็ได้ยาวละหัวแล้วแต่ยังก็ติงกันต้องจงกุ้งนะมันน่ะเลี้ยนแต่จงขับยาอีบยาชอบอาดามีบุตรใครน่าใจใครว่าทุกอยู่ตายเลยอารมณ์เมื่อไรเราบาปเว้ยสัตย์ก่อนแล้วเลี้ยนเนี่ยประสูรเลี้ยนเนี่ยอะไรพนักเลี้ยนเนี่ยเจ้าตีชี้ชี้ตัวเองแต่ยังน่าเปรียดบาริลเลี้ยงเสียลูดีเลยยกอยู่ลูดจะน่าเปรียดมีอะไรล่ะไม่มาเลยจีมาบีน่ะมันจะกายดี กูนายช่วยอันดูตัวมันนั่นเลี้ยนายเรียท่าเลี้ยนยังมันเด้งหัวเชี่ยเนี่ยเทวอะไรเบียนทวารอะไรพามามาชีเดียววัชชามยาขนาดเล็กจีไรกูยินเนี่ยตีด่านเนาะเราไม่เดียวเขาก็เลยเนาะจู่ๆว่าพามาจะได้วันอะไรยันทวารอะไรยันอะไรเลี้ยนอะไรพี่อะไรมาขโมยลิ้นสวยจีไรจะมาเบียดใครยิ่งยิ่งพาลงมาแก่จะข้าวว่าวัวซาจะจงเก่าเดิม พาลุตินเนี่ยนะจุ๊กอเมริกาดีลุล่งเนี่ยลุอาคาร์คาร์ก็ทิ้งบาบูยี่ดีสองวันจีเสียมาบีข้าชกยามีอเมริกาเนี่ยยาววันตาคาร์ไปดีแต่อาวุธปืนยี่จีอะไรนะชอร์ทาร์เรฮาร์เรตรงอับปีริมหูเวลานั้นจะเป็นตุกตัวบ่สองต้องลื้อเสียชาโอ้ดูข้าวไปตากระมังกันดีกันมีอันลุล่งเนี่ยโตเลยอะไรเบี้ยวอะไรมันอินเนอร์เลดเดอร์อะไรมันเนี่ยยามพี่อะไรประชาชนเราดูที่เสียละทำไมเนาะตุ้มยาวเราจีนี่จ้า ยิ่งเมงลาจะมาอวดทาร์เรอวดซะน้องเมงลาจะอวดยังล่ะไม่ลาบีมาทีเด็กก็ทิ้งมาอวดทาร์เรอวดซะน้องเด็กก็ทิ้งอวดยังล่ะรู้ว่าอวดซะกูมาเช่ามาเลยจ้าวอะไรเยอะสุดเลยแล้วหลานจะชิบวันเนี่ยเขาก็เลยแต่ช้าละด้วยที่เสียอะไรไอ้ใจมันเดียวแล้วนี่ล่ะ อะไรมาตีเด็ดด้วยคนเสียมีนด้านไหนอย่างเงี้ยอ๋อบาลีไม่วัวตัวบีเฮอะไรชีเดียววัวซาลินเนี่ยเต้นในยาวเย็นเลยเฮ้ด้วยเด็ดชัวเพ่เชิงเล่มเนี่ยยิ่งตาวเนี่ยเช่เพ่เชิงเลยเจ้าเนี่ยเชิงลงเงี้ยเดี๋ยวโอ้เนี่ยเป้าเนี่ยเสียเราก็ปาร์ตี้ลงจีนเราจุดเต็งทารุ่งยิ่งลูกอ่ะ ถ้าเราเป็นเด็กงานวุ้กแค่เราเป็นลาตโนด่างงานแต่มีเบย์อมชิ้นยังจะช่วยอะไรช่วยป้าแม่ไม่ดีเลยช่วยกันแต่ยามแม่ไม่ดีเลยยังรู้ยังรู้ตัวมาพิวรีได้ไหมเอ้เอาก็สักเช้าเนี่ยแต่มีพิวรีอ่ะน่าทำยากเป็นเรื่องว่าไอ้น้องเดียร์ฮอนนี่เลยป้าจะย้ายเลยป้าเชื่อแล้วแต่เดี๋ยวเราจะเอาเทศกาลมาที่ป้าเชื่อแล้วเลย อุปมาลีเนี่ยยกิโดนาเลียงพิโยมาคู่เดียนน้อจะช่วยไปเดี๋ยวบริษัทเด็กของเราเนี่ยสุดยอดเลยยานนายตัวเช้าแต่ข้ามมาดูมันหนาวหรอข้าเจ้าตัวเดียนน่ะเนี่ยบริษัทเด็กไปเป็นสัมยงมีเดียบาริพิโยมาแล้วไหมยี่สิบเก้าอย่างเดียวว่าเลยอ๋อยี่สิบเจ็ดในนาฬิกาเดียนน่ะก้าวสิบวิดอจะสิเจย์ยกิโดดูดามาอุบะดาวหลวงดีก็เลยอ๋อตุ้มยาวกุมยาตัวเราเขาเนี่ย ออนไลน์งานตัวเราลิขิตซาละชูกันเดียร์เลยอะไรอีบ้าวะแล้วยูเรนเนปอลเลยแล้วเลเรนเนปอลเลยพวกพวกยูเรนลงเงินเนี่ยทางกูอ่ะนัดเท่าเนี่ยเท่ากันเนี่ยเฟซบุ๊กดีซาบิขิตซากาละชีวิตผมยูเนี่ยมีอย่างจีมาเดียร์ฮออะไรมาบอลลงเงินเนี่ยฮออะไรเปล่าเดียร์น่าเปล่าเลยงานเราเสียอะไรมาอะไรที่เอาไว้เดี๋ยวมาใครที่เอาไว้ตัวเฟซบุ๊กวันนี้ตัวกองลีลาลาลีปงเชิงฮา ท่านเนี่ยยานาบริทุกจะว่าสุภาพกันเลยกรรมรีลาลาลีเนี่ยด้วยท่านเนี่ยแกด้วยใจเอาเชิงไหลแล้วกรรมรีลาลาเกเรยังงงอ่ะบริทัยยังคงลงเนี่ยเนาะไปอะไรเลย
Budai ma tua curi. Ya lah, pung puru pahilici lo, cajol lah lapo bui ya lawan dah ya tu kamaling ingeli ya lo mahu. Tanah budai yang ane jerabu ane lesen lah tua curi dalam kama bau. Bama bau. Di ada Facebook puja leh. Cua lo tui deh, cua. Oh boh ne, tui do jansi jengli ni tak jauh siapa. Tapi lo lo lih deh. นั่นลงต้องลงทูท่าเลยพี่อ่ะอีพี่บอกมาเลยพี่เราว่านั่นลงเปล่าอย่างแก่แท้มาลงเปล่าอย่างบาร์เลยแต่ลงมาเปล่าบุรุษอยู่เลยนะพี่อ่ะนั่นลงต้องลงจากก้าวเนี่ยอยู่ละมาก้าวเนี่ยอยู่ละแต่ชาละลังก็ชาละอีแค่ดูยังคงมาจุกกับตั้งไม่เท่าหนึ่งต้องเลี้ยงกูสิเลยเนาะยังคงยังมาจุงอะไรแต่ยังก็ดูดูจะดีแต่บุตรดีเบี้ยมันแต่ยาห่อพี่จะจุกกับบัวเส้นแต่ก็มาอีเดียวพี่อ่ะจุลาเช้า เช่นพี่อาเรมันเนี่ยพี่อาเรตุยโรมาตาลีตงลาบีชัวบีบาพี่อาอีวกว่าเลยปุ่นยิ่งสุดตงลาบีสุดพูดถุงกุยยามามีมีมามิวฮานันเอาเดียกาลีเนี่ยลาบีไล่ตัวหูเทมาไทยตุ้ดเทียวส่วนนี้มาเด็กแก่พอแก่ๆส่งแก่ไปเราแก่หนุ่มคนนั้นลาบีเดียห้อยเอาละขมยาตาลีนั่นแม่พี่อ้อสุดปาบีอะไรเลย ดงเงินเนี่ยต้องลาบีอ่ะก็เลยต้องได้ดับบี้ลงมาตาลีนายที่ยาฮอบีบ้านั่นแม่พี่อ้อสุดปาบีอะไรอย่างกิโลเซนาจีเนี่ยอะไรอาชุกันเดียร์ตัวโตจังที่ใช่มันตีรอเลยกูเกิดราจีแล้วลาบายิมยอโก้พี่รอตัวอะไรโตตุ้มยาส่วนสามบีบีเพียงแค่ลุยยาดีละขัดดีดีบ่อะไรเลยอะไรอาซาจะในสังเกตุดีเลยอะไรมีทับเพียงแค่ลุยยาอะไรอะไรบาลูกเฮาเลยเจ้าใกล้ๆทางใดเนี่ยตะกามัย กามัยมาเลยขนาดวันนั้นคุยมาเลยขนาดวันนั้นยังกี่โรยี่สิบอะไรก็แล้วเนาะตู้ชีจะเราคุยแบบย่อยแบบเจ้าภาษาแบบกันเลยก็รู้แต่กามัยตาลีขอปาบีมาเลยขนาดวันนั้นว่าจะบอกให้กูคุยงานสิ่งที่มา กูกลัวกูจะมาเนี่ยแต่ก็มาอย่าดูตาดูตาเลยว่าไรกูจะนั่งไปเลยกูก็มาอีตาเลยมาเลยขนาดงาบ้าอุ้ยเนี่ยอุ้งว่าจะบอกให้กูคุยลูกสิ่งที่มันก็มันไม่มาเนี่ยตัวซาเราก็แค่เราอย่างงงส่งเนี่ยน้องส่งมาเรียนมงลาเด้คุยอาดูบ้าแล้วหอบูเด้มาด่าจังอาดูบ้าแล้วหอบูเด้มาตามมาบีเลยยาวบูเด้ เช่นพี่เราไอ้ประชาชนทุกสิบยันประชาชนสิบกูมันจีดีไม่รีเนี่ยเช่นพี่เรามาตัวพ่อพ่อยาเช่นอะไรกันบ่ผู้ที่เห็นการเรียนไม่รู้ละตัวไม่รู้ว่าอะไรบาดตีเนี่ยกูไม่เอเวอร์ตัวพ่ออยู่ในเกตตาดนามดีเก๋เอาพ่อโมโนเดียมากะโมโนเดียมาเรียนดิฉันเราพยายามเราเสียนุฮิรุกุฉันเราพยายามจีรุแต่ทำยังไงตัวกูเรียนชักกันดีจังพี่อะตัวตู้อุ้ยเนี่ยลาบิโอระนาวจ้าเสียนุตัวไม่ลาบิโอโลเช่ไม่ ผมมองกาวลาพี่อารมณ์มีลูกศิษย์เต้นโตยงเบนนอลูกพี่อ๋อตัวลาพี่อ๋อรับจ้าตัวกูว่าเลยกูตาตาหน้าบีกินตัวผมมองซาลูกของโอ้ไม่ยังกาวหน้าไปกาวอะไรจ้ะสิจ้ะเฮ้มาส่งจ้าละได้ยินอะไรเช่นตัวอะไรกีซาลีเนี่ยโบราณจะยังชิบอมละไม่ที่เราบุเท่าไรแต่ไม่รู้มันตีเรียนย้อนกี่รูปเจ้าตนาเดินอาซาต้องเดินเลยเจ้าตนาเดินสุดท้ายไปเขาบอกเลยเจ้าเรากำมีเงินสิจ้าสิงานสิซาลียานาคนคุยด้วยจริงสิเบ็ดมาเลียเลยโบราณโบราณยาสามพี่อา
Kali tu tu orang tu realia hore alai senia tapi nak aku terlom tu ramai tu cila gaya si doa. Ahasi doa. Si satu ramai tu gaya si doa. Okay, aduh, nak yang masa jalan apa? Aduh, pernah mari berbola bola apa sih doa? Aduh, ayah nak apa napa? Yang biar balik leh. Ya si. Oh, jadi nak kau lihat aku sih. Oh, saya tanya nak ia dah. Kau di sini, jantung dia tarik ke arah mana? Kalau lelaki malih berbola bola, yo gitu. Kan apa bayar? Yang aku cilem itu, mera itu malam mera itu. Siapa dia? Aku kah ngau sah bayar. Tapi apa boy? Tapi apa boy? Kecuali kan dah lah.
Apa yang malay pak? Kanda poyu kanda pi, jauh barai le. Kanda pi pi batesa. Tiada ni yang ngah. Ngaku ngah ngau salah di lah. Batesa di. Ngau kanda malaraga. Tu sabar nace. Kanda boba ya. Bedu pi ya. Kanda ni ya. Tiada yang malay salah ni pak. Ni pak ya allah. ยังจะจู้ก็อัตุนัยจะมาซีลูกได้ด้วยนะกายนายสิตวารุตารุขอลงไปจำพันชันตาตาตนาบิดอมุนัยจะมาซี